นอนตื่นสาย โบราณกล่าวว่าตื่นสายเนี่ยบ่ตันกิ๋นนะ บ่ตันก๋าน บ่ตันงาน เนี่ย อะหยังก็บ่ตันเปิ้น เพราะมันเมาลุกขวาย นี่เนาะ ลุกเจ๊าๆ เวลาหลับก็หื้อหลับนะ มันบ่ใค่หลับก็พุทโธ พุทโธ พุทโธ ก็เริ่มตึงหลับอะ พี่น้องต้านผู้ฟัง อันนี้แม่แดงตะล่อมฟังอยู่ ขอขอบพระคุณเน่อ แล้วมีแหมคนนึ่งถามมาแล้วว่าคลื่นอะหยังวะ คลื่นอะหยัง เออ บอก ปล่อยมันเซาะหาคนเดียวเต๊อะ นะ อันนี้ก็เป๋นคนตี้เคารพนับถือกั๋น กำบ่าเก่า อย่าอายทำกิ๋น บ่ต้องอายทำกิ๋น พี่น้องต้านผู้ฟัง ทำงานอะหยังทุกอย่างเนี่ย ก็หื้อตั้งใจ๋ทำ จะไปกึ๊ดว่ามันต้องได้อย่างเดียว บางทีมันบ่ได้ก็มีหรอก จะไปกึ๊ดว่า เอ๊ะ เปิ้นหื้อกูเต้าใดหา อย่างเงี้ย อันนั้นอันนี้ กั๋วบ่ได้ตังค์เนี่ย จะไปกึ๊ดว่าได้อย่างเดียว ถ้าเฮาบ่เอาปัจจัย เฮาก็ได้บุญ พี่น้องต้านผู้ฟัง เหมือนกับล้างก๋างขว้าง มันสถานตี้ใดตี้นึ่ง ถ้าเฮาไปทำมันสะอาดสะอ้าน ผ่อแล้วงาม งาม งามต๋าอะ พี่น้องต้านผู้ฟัง ทำหื้อเปิ้นมีความสุข เปิ้นม่วนอกม่วนใจ๋ เฮาได้บุญ เมื่อกึ๊ดอย่างนี้ อย่าไปกึ๊ดว่าเอาอย่างเดียว เหมือนกับคนตี้ถ้าอู้ต๋ามหลักเนี่ย เป๋นอาชีพ มันก็บ่เชิงอาชีพ ฮับเผาศพเนี่ย พี่น้องต้านผู้ฟัง ฮับเผาศพ ตี้จริงถ้าอู้เถิงศพคนต๋ายเนี่ย เปิ้นฮ้องว่าไม้สุดดุ้น ถ้าใผไปจ้วยโดยบ่หวังสิ่งตอบแทน มันจะได้ก็จ้าง บ่ได้ก็จ้าง ถ้าเปิ้นหื้อก็เอานะ ถ้าเปิ้นบ่หื้อก็บ่เอา นอกจากจะได้ปัจจัยจากตี้เปิ้นใส่ซองขาฮู้แล้ว มันได้บุญแบบจัดนัก พี่น้องต้านผู้ฟัง อันนี้มาอู้ฟังเน่อ ว่าบ่ดีอายทำกิ๋น เยียะหยังก็ได้หมด ขอหื้อมีสตางค์ใจ๊ มีสตางค์จ่าย ขอหื้อมันอยู่ได้ หื้อตั๋วเฮาอยู่ได้ ลูกเต้าเหล่าหลาน ได้อยู่เย็นมี อยู่เย็นเป๋นสุข อี้เป๋นต้น แถมประก๋านนึ่งตี้เปิ้นกล่าวไว้ว่าจะไปคอยวาสนา เยียะไปทำไปมันจะดี มันตึงดี คราวใดเมื่อใดเวลาไหน ถ้ามันจะได้มันตึงได้นะ ถ้ามันบ่ได้เยียะจะใดมันก็ตึงบ่ได้ พี่น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาอู้มาเล่าสู่กั๋นฟัง บ่ใจ้มาสอนเน่อ พี่น้องต้านผู้ฟัง มาอู้ฟัง บางคนอะ เออ เอามาสอนเป๋นตุ๊เป๋นตาแต๊ มันดีมอกใด เออ บ่ใจ้เอามาสอน มาอู้ฟัง ฟังก็ดี บ่ฟังก็แล้วไปนะ เนี่ย วันนี้ก็มาปะพี่น้องต้านผู้ฟังในรอบ เปิ้นฮ้องว่ารอบสอง มันเป๋นประจ๋ำทุกวันอาทิตย์อะ พี่น้องต้านผู้ฟัง ตี้ป้อหลวงจะมาปะพี่น้องต้านผู้ฟังตางสถานีวิทยุของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเนี่ย พี่น้องต้านผู้ฟัง มันเป๋นสถานีวิทยุของพี่น้องคนฟังทุกท่าน เป๋นเจ้าของนะ เป๋นเจ้าของ เฮาก็จะต้องจ้วยกั๋นทะนุบำรุงอะ พี่น้องต้านผู้ฟัง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวโซ่ โซ่ไหลหาไหนก็ได้อะ ถ้าบ่จ๋ำเป๋นก็บ่ขาด ต๋อนนี้ก่ำลังหาตาง เซาะหาเทปเก่ามาเปิดหื้อฟังสักแป๊บนึ่ง พี่น้องต้านผู้ฟัง เอา คันหลับเว้ย จัดไปจัดไปเนี่ย โอ้ย เป๋นง่วง แกล้งแต่แกล้งว่า วันนี้อากาศจะดี อากาศจะดี แต่มันเย็นหน่อย แต่ในห้องป้อหลวงนี่มันฮ้อน อ่ะ ฟังเทปเก่าสักกำเนาะ พักหื้อหายง่วงสักแป๊บนึ่ง ซ้ำเปิดยากกำละ เปิดยาก ก็ว่าจะหื้อปี้น้องต้านผู้ฟังฟังเทปเก่าสักแป๊บนึ่ง เดี๋ยวป้อหลวงพักใส่น้ำสักกำ ก้อยมาปะมาปบมาอู้กั๋น พักใส่น้ำสักกำก่อน ซ้ำมาเปิดยากกำละ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ รายอ่านปันเรื่อง ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์เนาะ ปี้น้องต้านผู้ฟัง แต่เจ๊าบอกว่า เออ มาค่ำนี้เจ๊าเข้า มาออกอากาศหื้อฟัง ลืมไปเหีย เมาเยียะก๋าน เมาทำงาน ปี้น้องต้านผู้ฟัง ก่ำลังแป๋งจ้อ ป้อหลวงจะชอบงานประดิษฐ์ประดอยนะ งานฝีมือ เหลือแม่ญิงกั๋นน่ะ แม่ญิงเยียะบ่ได้อย่างเฮา สมัยก่อนเนี่ยไปสอนเขาซ้ำอะ รอหื้อไฟมา ไฟมันมาสักเตื้อก็เลยจบไปต๋ามเวลาของเปิ้น ก็มีหลายคนตี้เปิ้นแจ้งมา ต้องขอกราบขอบพระคุณตวยเนาะ แจ้งมาว่า โอ้ เสียงบ่มี เสียงบ่มี บางคนก็แจ้งมาว่า ได้ยินเขาว่าหม้อแปลงสถานีระเบิดเนาะ ก็ต้องขอกราบขอบพระคุณ หลายคนปี้น้องต้านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านของป้อหลวงบ่ได้ขาด ป้อหลวงก็จะพยายามบ่ขาด มาปบปะปี้น้องต้านผู้ฟัง ก็เวลาในภาคกลางคืนเนี่ย อย่างคืนวันเนี้ยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ปี้น้องต้านผู้ฟัง เอ็นดูปี้น้องต้านผู้ฟังเนี่ย คนใดก็ง่อม คนใดก็เหงาเนี่ย ฟังพระเตสน์ก็ฟังตึงวันอะ ฟังวันค่ำคืนฮุ่งเนี่ย มาฟังขะโยมอู้พ่องเนาะ เออ เพราะฉะนั้นก็พยายามบ่อู้ธรรมะนักละ มันจะไปซ้ำกับพระเปิ้น ก็จะเอาข่าวมาอู้ วันนี้ค้นหาข่าว ปี้น้องต้านผู้ฟัง มีหลายผู้หลายต้านเขียนข่าวส่งมานักขนาด แล้วก็ปรากฏว่าป้อหลวงเผี้ยวบ้านเนี่ย เก็บห้อง เอาเอกสารไปไว้ไหนบ่ฮู้ ตี้จริงมันมีปึกเบ้อเร่อน่ะ ก้าไปปะเมื่อแลงตะกี้นี่ เอาซ่อนไว้ในโต๊ะเนี่ย ถ้าเอาเก็บดีเป๋นก๋านซ่อนตั๋วเก่า วันนี้ก็จะมาอ่านหื้อฟังหลายฉบับอยู่ ก็มาปะข่าวของแม่อุ๊ย เดี๋ยวเน่อ มาปะข่าวของเปิ้นตะกี้เนี่ย ปี้น้องต้านผู้ฟัง แล้วก็จะพยายามค้นหาแล้วเอามาอ่านหื้อเนาะ จ๋นครบ เกยอู้ไว้ว่าถ้าใผมีข้อความดีน่าสนใจ๋ มีคนสนใจ๋ ก็จะมีสินน้ำใจ๋รางวัลหื้อ และตี้ผ่านมาปี้น้องต้านผู้ฟัง คนตี้อุปถัมภ์รายก๋านเฮา เปิ้นอยู่เมืองนอก ก็เป๋นโควิด น่าจะบ่มีแล้วนะ น่าจะมีละ ต๋อนนั้นเฮาจะหาซื้อรางวัลวิทยุเนี่ย เปิ้นก็ว่าเปิ้นซื้อไว้แล้ว เฮาบ่ฮู้เปิ้นซื้อไว้ตี้ไหน ติดต่อก็บ่ได้ อยู่ต่างประเทศปู้น ต๋อนนี้น่าจะมีละ ก็คงบ่ได้ละ ก็มาค้นได้ข่าวของแม่อุ๊ยจันดี บ้านแม่โป่ง หมู่ 5 ดอยสะเก็ด บ้านแม่โป่ง ตำบลแม่โป่ง ศรัทธาวัดพระนอนแม่โป่ง ก็บ่ได้อ่านหื้อเปิ้นฟัง เป๋นว่าเปิ้นเขียนมาจัดนักอะ แล้วป้อหลวงเก็บไว้ดีล้ำไป ปี้น้องต้านผู้ฟัง หาบ่ปะ มาปะตะกี้นี่กว่า แล้วมา 2 วันก่อนนี้ได้ข่าวว่า มันจะแต๊กับบ่แต๊บ่ฮู้เน่อ ว่าแม่อุ๊ยจันดี คำใสเนี่ย เปิ้นได้เถิงแก่มรณกรรมแล้ว โอ้ ก็ต้องขอแสดงความเสียใจ๋กับญาติปี้น้อง ซึ่งเป๋นน้องสาวของหลวงป้อบุญปั๋น บุญญาธัมโม วัดพระนอนแม่โป่ง บ่ฮู้ และในช่วงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันไปไหนยาก กับได้ใส่อันเนี้ย ผ้าอนามัยเนี่ย เออ ใส่หน้ากาก ใส่แมส ใส่เมิด อิด ไปหั้นไปนี่อิด ยิ่งอากาศฮ้อนซ้ำอิด เวลาเฮาไปทำพิธีอันนั้นอันนี้ โอ้ ต้องได้ใส่แมส บ่ระวังก็บ่ได้ ปี้น้องต้านผู้ฟัง ประมาทบ่ได้ แล้วตึงวันตึงวันเนี่ยก็ดีใจ๋อะ เพราะเปิ้นบอกว่าผู้ตี้เป๋นไวรัสโควิดเนี่ย มันลดน้อยลง เหลือกี่ร้อยอะ บ่ได้นะ ในประเทศเฮา แล้วก็จะกลับก๋ายเป๋นโรคประจ๋ำถิ่น อันนี้ก็น่าดีใจ๋ เพราะฉะนั้นก็ต้องระมัดระวัง แต่ฝนเนี่ยอันตราย ปี้น้องต้านผู้ฟัง เพราะว่าอากาศตึงวันตึงวัน เฮาจะว่ามันอาเพศก็ได้ มันวิปริตไปเหมือนแต่ก่อน เฮาลองสังเกต ถ้าใผฮำฝนเนี่ย ปี้น้องต้านผู้ฟัง มันจะมาก่อนเปิ้น คือไอแคก ไอแคก ในยุคปัจจุบันเนี่ย ถ้าใผไอนี่บ่ได้นะ ลองไปก๋างหมู่ก๋างหลาย ลองไอคลักคลักอ่ะ โอ้ เขาตึงเหลียวผ่อหน้าเป๋นหมู่ บ่ลังโควิดเหียก้า บ่ลังไวรัสก้า เนี่ย ใผไปฮำฝนบ่ได้เนาะ ถ้าเฮาฮำฝนก็ขจายไปอาบน้ำ อาบน้ำสาหัวเหีย มันก็จะป๊นไป อันนี้ก็มาเล่าโอ้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุงเนาะ ปี้น้องต้านผู้ฟัง เฮามีก๋านตอดผ้าป่า มีหยัง ต้านไปตี้ธนาคาร บริจาคเต้าใดก็ได้ ไปบอกหื้อเจ้าหน้าตี้เปิ้นขอโอนสตางค์หื้อแม่กำเต๊อะ เอาเข้าหมายเลขอันนี้นะ 4712274927 ธนาคารกสิกรไทย สาขาถนนสุเทพ ต้านจะไปธนาคารไหนก็ได้หมด ปี้น้องต้านผู้ฟัง แต่ถ้าต่างธนาคารไม่เสียค่าธรรมเนียมนะ เสียค่าธรรมเนียม นี่ก็จ้วยกั๋น ปี้น้องต้านผู้ฟัง เฮาจะได้ฟังได้อยู่ตวยกั๋นไปเมินๆ ฟังเสียงมันก็ชัดเจน เพราะหยังสถานีมันดี สถานีนั้นเปิดวันค่ำคืนรุ่ง ปี้น้องต้านผู้ฟัง ไม่ต้องมีก๋านทะนุบำรุงดูแล เรียกว่าซ่อมบำรุงตลอด เหมือนกับเครื่องของป้อหลวงเนี่ย ใจ๊มาหลายปี๋ ปี้น้องต้านผู้ฟัง โดยเฉพาะช่วงตี้ผ่านมาเนี่ย ตั้งแต่ไวรัสมานี่ บ่ได้ไปสถานี บ่ได้ไปวัดฝายหินเลย ช่วงเทศพรรษา เทศกาลเข้าพรรษาเนี่ย มาเถิงวันเนี้ย ปอจะออกพรรษาละ ก็บ่ได้ไป เพราะหยัง เพราะไวรัสเนี่ยนี่ ก็จะจัดอยู่ตี้ห้องของตั๋วเก่า ก็เหมือนกับถ้าได้เปลี่ยนเครื่องอะ เพราะว่ามันดังอ้อแน่นๆ สายฟงสายไฟอะ ปี้น้องต้านผู้ฟัง หลวมก็บ่ได้นะ ต้องเปลี่ยนอยู่ตลอด มันต้องกระชับ เพราะฉะนั้นสถานีวิทยุของวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของกั๋น เฮาก็ต้องจ้วยกั๋นคนละเล็กละน้อยเนาะ จ้วยกั๋นทะนุบำรุง ต้านบ่ต้องไปตี้วัดก็ได้ ไปตี้ธนาคาร ธนาคารไหนได้หมด ไปบอกเปิ้นว่าขอโอนสตางค์หื้อแม่กำเต๊อะ เปิ้นจะเอาไปทะนุบำรุงสถานี จื้อบัญชีเปิ้นว่า ส ค ศาลาสองตั๋ว แล้วก็ ว แหวน จุด นี่นะ หรืออั้นก็บอกเลขเปิ้นเลย ถ้าบอกเลขเปิ้นแล้ว มันจะปรากฏในจอของเปิ้นหั้น จะบอกแหมรอบนึ่ง จด 4712274927 ธนาคารกสิกรไทย สาขาถนนสุเทพ บอกหื้อเปิ้นตำได้ขึ้นจอหั้นน่ะ นี่ก็แจ้งประชาสัมพันธ์ บอกต่อๆ กั๋นไปเน่อแม่เน่อ ถ้าจะจดก็จดใส่ปฏิทินนะ มันตึงบ่หาย ถ้าจดใส่กระดาษน้อยๆ เอาจ่อมเสื้อก็เดี๋ยวหายแซบอะ อันนี้ก็มาบอกมาอู้เล่าสู่กั๋นฟัง ก็จะพยายามเน่อ ปี้น้องต้านผู้ฟัง พยายามมาปบปะ ถ้าบ่จ๋ำเป๋นแต๊ๆ ตึงบ่ขาด ก็ก้าไว้อยู่ตวยกั๋นไป เอาจ๋นปี้น้องต้านผู้ฟังก้ายน่ะ เออ กูก้าย กูตึงฟัง มาค้นปะกำบ่าเก่า เปิ้นว่าเข้าดอบ่าต้าว นกเขาบ่าขัน บีบแกบเอามัน บีบแกบเอาน้ำมันเนี่ย หันท่าจักบ่ได้ พระเปิ้นทูลหัว พระเจ้าตั๋วมีบ่ไหว้ หนีจากไฟไปต่ำก๊อย มันจักเป่งป้อยดีกา เหมือนดังเต้งไข่มด ตกลงวังป๋า นะ เต้งไข่มดตกลงวังป๋า มันตึงบ่เหลือ ป๋ากิ๋นหมด มอดกิ๋นไม้ ด้วงบุ่นขอน กิ๋นหนอนบ่อนไซร้ จักแก้ได้สันใด ยากล้ำเนาะ อันนี้คนโบราณเปิ้นกล่าวไว้ ก็คนเฒ่าคนแก่ ปี้น้องต้านผู้ฟังตี้เปิ้นฮู้ เปิ้นเขียนไว้ ส่งมาหื้อมา เอามาอ่านสนองศรัทธาเปิ้นนะ กำแหมกำนึ่ง ปี้น้องต้านผู้ฟัง อันนี้เป๋นป้อหนาน น่าจะปุ้น อยู่ตางเจียงฮายปู้นนี่ เปิ้นเขียนไว้ เปิ้นบอกว่า จายสามโบสถ์นั้นหนา บ่ดีเอามาเป๋นมิตรชิดใก้ ญิงสามผัว แถมไว้ใจ๋บ่ได้ เก่งใจ๊มารยาสารพัด เจ้าอาวาสนั้นหนา ถ้าผ่านมาสามวัด ซื่อสัตย์มีน้อยเต็มที อู้ไปอู้มา เวลามันหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อกิ๋นได้นอนหลับ อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน จากกับผมป้อหลวงสว่างธาตุอินจันทร์ ขอสวัสดีครับ นบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตป กระจายเสียงในระบบคลื่นความถี่ 96.